alpha mi zo production yo teu channel len tu le ngai thatu te chi bai ve ku le february ni ni sang ni som ni pali ani ya kan sia thok angin israel le hamas in dona ala kal mup mupa mitam taken israel le hamas in dona kan ngai ven mm rualin a phe na us le iran in ngur reng mai hian ngai tu na ati thuin tun laia khovelin angai ven berani ya tun truma hian president joe biden an phubala ani tur thu apuan nuwa us sipai te phubala tura anin pu cha mek chung chang te israel le hamas in dona chung chang ba ka tun laia pakistan ram thil ton mek mak tak tak te kan ngai tha ho le dona ni kan soi to angin us president joe biden chuan pathian nia jordana drone attack manga american sipai pathumin nunna an chan pha na chu changle turin thutluk na asiam thu asoi to ni kha drone manga be na kalpui tu te hi iran thop militia group te ni angai ni in joe biden hian middle east a indo na om mek chu ti pun lun aduk lo ti asoi tel bokani kha om sia chu us hian iraq le syria lama iran target te an ka wai chuan middle east borua khi a al na sa zual don le ti a re chianga kan news talan masaka po iran general chuan america an hlau big lo thu kan soi to kha iran hi nuclear ral thuam po nei ve nge tuma na sa taka tan la thina ni ya ma se a mel makum lun israel le us nge po hian nuclear ral thuam anei ve hi an hlau le a voi tam tak israel pon iran nuclear siam na mun pui po an lo be to in an nuclear scientist te po an lo ti hlum sak to ni kha iran hian nuclear ral thuam po nei tuma a be ve nga mani chuan nuclear ral thuam ni lo phe chu anei thavia wang ti chu soi ngai lo wachiang sa ania russia in ukraine arun na po iran siam drone hlaum zet mai shahid drone russia nena ape a an pu a russia in amang ngei boka a lawam zia po kan thria a missile lawm tak tak khovel ram hla zo ka phak po anei tap mai sia hei wang hian iran hian us po hi chuti wakin a hlau lo ni in na langa us po hian an ram chung wa be ngot chu aris a sang lu tuka indo pui hial po theng thei ani mi o wangin a fim khum hle ti hriat ani ma se han indo chia sela chuan iran te hi chuan us chu an khan lo khopang tia chianga ma se indo chia sela iran thurwal pui ram dang ho hi an ron che ve nge inari noma chu tak chuan indo na na sa jok ring chuak zel thei ani tlata wangin us tan po nu thuri zoma zoma mot chu ati chi bi tat lawani us official ta chuan iran thop militant group tam tak om zinga american sipai ta be tu chu tu te ber nge ti an chui chiang mek zela october ni sari sang ni som ni pathuma hamas ten israel an be nu khan helai ri jana hian us forces te be na ana sa le a joe biden hian us sipai nun na chan ta te ruang an lo mu tumin reporter ten chan let atumem tia an zo na chu an tum thu a soya ma se middle east region a boina ti pun lun adu lo ti na soya middle east a indona zau zo a om trulin ka khelo ti in joe biden hian white house a soya chu chu kan tum po ani lo ati bok us president joe biden hian thur bing bik nein che tan la don nge eng tiang in nge phubalak man kalpui don a soi chiang lawa US official ta chuan Jordana beina anto chan let dan tur an langai to mek ti in the Associated Press chuan ata langa National Security Council spokesman John Kirby chuan US chan let dan tur an enlock masak don lo thu soin ata tolin kalpui ani yang ati trum khata ti hek lam ni lovin om jenein na ta tolin kan kalpui anga chetlak na tam tak hunrei tak chung kan neyang ti na soibok heti lai hian iranian thop iraki militia katai phesbola us official tena anrin hlel jinga tel chuan thu chwa an siama irak sarkar mol phaulu tuk tur ve nan military le security operation an kalpui chu an chori don ti nan soya irak militia tena us forces te
ตุนนายทัลีเวลลายันเบตโตนูยินอิรักไพรม์มินิสเตอร์มูฮัมเหม็ดชียาอัลสุดานีจูดินมุนทัลเอาตักะอาดาสุดานีฮีอิรานียนอะไรเฟกซ์ซอนเตนาอันทบนี้อินจุดที่รัวชวนวอชิงตันมัลสอมนัดนดูเท่านี้อินอิรักอาอีเอสมุนเบกนัดเดอเดมทัวโซยาอิรักและอีเอสออฟฟิเชียลตะชวนการกัลตาอินรินเนียจังฮานอีเอสสิไปอมเมกติดแหลมดานตัวระอินเบียกนะอันในจันบกันีอันแรกทวินนารินอมารำเราปุยตักตักกันติดเฮียนอันเมลมาเตอันเชียดเทนตูรินอันรำชุงอ่ะเฮลปอลอมเตอันมาหนีไปตูรินรัลทวมและสุ่มและปลายินอันรันปุยนัสชินเอ็มเอ็มันอีกค่ะนึกุมออกตัวบาร์นิสองปริยัตตังคานยูเอสมิลิเตอรี่อินสูเลชันรุมจ่าสมรุกปรุกเลยไปอันอีโตอ่ะอิรักอ่ะรุมสมรุกปัสซารีซีเรียอ่ะรุมสมกัวปริยัตและจอร์แดนอ่ะรุมขัดไปอันอีโตติยูเอสมิลิเตอรี่ออฟฟิเชียลเตจวนันโซยาทอเลนีคานอัลอาซัดแอร์เบสเวสต์แอนอิรักจูโรเก็ตมังกะอันนี้เล็บบกะมาเซนุนนัชานเลฮิอามันมลจอร์แดนาอีเอสมุนเบย์นาอีเอสสิไปปฐุมทีนัชงอิสราเอลและฮามาสเตอินโดนัวอีเอสินสิไปอาจารย์มาสักเดรันิบกันีไบเดนันผู้บาลักอธิยมที่หลอดลิงตูรินอีเอสออฟฟิเชียลเตจวนตูนาฮิอันอิรักและซีเรียชงอันตาร์เก็ตเตอิรันมีเลสซาเลอันเฟสิลิตี้เดปโอเทลินใบปุยทางนัตุรัวมันนันในเมกะนี่เองยมซักชูใบปุยทางนัตุรัวมันนัจูปมอันอิทู CBS News เนน่ะอันเนมเหตโตติอันโซยานีแห่งใบปุยอันทางนัตุรชันฮีโซยนนเลอินเฮบิอาเลยูเอสสิไปเตโดนเลโรเก็ตมังใบอันนี้ทิ้งวางเลปะเทียนเนียซีเรียรัมริบุลจอร์แดนรัมชูงะตัว22เบย์ชะUS service member ปฐุมกาหลุมอันนี้ว่างันนี่ strike ในหุ่นตัวตานเฮียนคอลุมฮีอพยมอบเบอร์ดอนนี่อินออฟฟิเชียลแต่ชวน CBS News สิล่ะ US ยันขบวไล่ปอิน strike ในเทน่ะอันในนวลทว่ามาเชียร์ civil มีตุ่มเล่าเนวกาฟูปัลเทยอันนี้ว่างินอันฟิล์มครุ่นเลยอ่ะ target ทันบีกเตะอันหมู่เทยหุ่นหุ่นทะจอกในอันดูจอกตีอินofficial ta chuan an soi ani iran thop militia ka tai phezbola in nilainia america sipai te laka sipai beina anti top thuan puan nuwa hebiala us sipai te omna mun ta chuan be an tok zui tari lawani iran hi hamas thop tu poimo takania hebial puma a thop pol dang tam tak yemena houthi hel ho red sea le gulf of edena long kalvel lo be tu tele Lebanon Hezbollah le Paul dang po anom nuala ni nilai thotan zan lama news 10 khatinan tar lan dan chuan White House thupuang tu John Kirby chuan Iran nena indo na nei lam chu anthil tumani lo thu a soya katai Hezbollah te chuan Iraq sarkar chunga har satna a thlen lo nan US sipai telaka military operation an nei anti top lai lockdown ti kan soi to kha he Paul hi Pentagon chuanอันสิไปปฐุมทีนาอบอพูรตูอันนี้ทวันตาลังะจอนเกิร์บีแวทุงจวนกระไตเพสบลาเตทุชวกจูอันปมเวียวเหล่าทูโซยินแฮปอลเจ้าฮีอิรักะอิสลามิกเรสิสแตนปอลจิงะอันมานียูเอสสิไปเตเบย์ตูอันนี้เหล่าที่อัศยะทินยูเอสินหุ่นอัตวันอังยินอักหุนอัจวนชานเลตนันเป็ดง่ายตัวทูจอนเกิร์บีจวนอัศยบกWhite House chuan United States in Jordan an sipai ten beina an to awanga an sipai thi te phubala a chan let na petur an ni awangin an thurwal puiram te chu kai noi telve an tum lo thuwa soi bokani Iran foreign minister chuan US in Iran ram chhung a be vai chuan rang tak le na taka chan let nan pek ngal tur thu soin America chu Iran an vauna ti topaPolitics zonga achin fel na kalpui turin acha ani nilai ni khan houthi helpol sipai ta chuan red sea uss gravely destroyer omchu anti ship cruise missile pakhat mangin an ka pa helong hian hel ho be na missile chu alo ka chiat thu us command chuan atar lang
นี่ลายนี้เวกฮันยูเอสและยูเคแอร์ฟอร์สเตชันซาดาคบุยบิตุมินอันเบย์เลนี EU Foreign Affairs Minister Joseph Borrell ชวนเฟบรัวรีนี้ส่งภาษาอิเวลตังอิน EU in Russia Naval Operation อันไหนตันไทยตัวถูตาลังอิน EU in Mission อันไหนตัวราฮิอันลงเชเวลเตสโคตเปกเล่เยเมนฮาวทีฮาวินคอมบัตดรอนเตเล่มิสไซล์มังอันเบย์นัตเต้กาทากอันนี้ดอนอันนี้โวอินคานยามันเฮลโฮเตครูซมิไซล์ชวนอาร์เล็กบาร์คคลาสไกด์เดตมิไซล์เดสโตรยาร์ชุบเบย์อะตุ้มไงนี่นั่นละงะเฮลงอมนับุลเมลขัดลาอาอมไลน์ยูเอสเอสเกรเวลีชวนฟลังส์ซีไอดับเบิลเอสมังอินอากาบเชียนี่ยูเอสคอมเมอร์เชียลเวสเซลส์อิสราเอลลัมปันยามันเฮลโฮนันเบย์วางอินอัตโนะยูเอสเล่UK Air Force เตชวนเฮดายดามุนรังอันเดลเลตเวฮาลา US Air Force เตชวนเฮดายดาเยเมนฮิอันมุนงาลายันเบยานี IDF ชวนเลบานอนขอทางลำควาไทร์ฮาร์ฟาอาเฮสโบลาเตนอันมันทรินบิลดิ้งจูนิลายนีคานรัมรีเบยอันอิชานเลตนาตานโทนัมงาอันเบยทูอันโซยานิลายนีคานเลบานอนตังอินกิริยสมนาเลเมตุลาโรเกตเองเกมอจัดกาชัวอันนี้ยาเลียมตัวรานมโลนีน IDF จวนันตาลัง IDF จวนลาวน์ไซต์เตปอกอันกาบนี้นั้นสวยอิสราเอลพรายมินิสเตอร์เบนจามินเนตันยาฮูจวนโฮสเตสตัมจอกชัวทีร์ตุมอันนี้ติทุทังจงจางมีเดียอัตัมเลอะจู่วางอินกสวยเชียงดูอันนี้อันเดียกันมีอันรูโบเตชัวเทนตัวoutline ดังหมู่ตัวมินกันทกแม่ก็ให้ตบกันชัวแม่ line send กันเนี่ยจงจีงอาชวนอินโดนะกันติดตบโดนละวะสตรีปตังฮิอัน IDF กันละชัวโดนละวะฟิร์ฟยักสังตัมตะขีกันชัวโดนละบกกันมีมันเตะชัวเจเลนนัตูเลอินโดนะทิลตุมดังฮามาสนวยโบเลกันมีอันมันเตะชัวเจเลนนัตูเลอินโดนะอินาทิลตุมดังฮามาสนวยโบเล่กาซาฮีจุดาเตตานะละอมอันนี้โตลูกหุ่นเชิงินกันทกังแห่งทิลปฐุมเซนเตียร์ตูริยันกันทกะประคับมากันบานสันโดนโลอันเดียวเอ็นอาร์ดับลิวเอมีส่วนจงจางปอโซยินติดโตปังไอตีนอัศยานียูเอ็นอาร์ดับลิวเอยูไนเต็ดเนชั่นเอเจนซี่ฟอร์ปาเลสไตน์รีฟิวจีมีส่วนฮีติดโตปังไอตีฮีอินเตอร์เนชั่นแนลคอมมูนิตี้เล่UN ง่ายปอยนักเรียนเทียมหุ่นโตเลนิตีอิน UN โตตุปลายเตะอคมนาเนตันยาฮูชวนสวยนี่เหตุลายเฮียนกาซา UNRWA Affair Director Thomas Wade ชวนการกัลตาชงอินโดนันสัตว์ก็อมาวางคานอัสตาฟเตจูคันยูนีสัตว์งะอันตรายเชียดหูนี่ลายนี้คานสวยนี่นี่ลายนี้อาคานกาซาสติปะจันปุยนะโถลมโถตู้รำตำตะกินอันติตบถูกันใส่ต่อค่ะแห่งโถลมเตหีมีปุ๋ยมีมิร์ฮาร์สัตนาโตเตชมดอลนานาเปกคอมอันนี้ลายินฮามาสมีเลสาตำตักจูแห่งจันปุ๋ยนาเซมตุโปลาฮิอันอันเลวินเจ็บเวทุกมายาจุงจวนมีปุ๋ยมีมิร์เนนาโถลมลูดตัวเตจูเซมเลวินเลยหน่วยาอันบีรุกนะเลยเวอร์เซียมนานเตเลรัลถ่วมเลยนานเตนลบปดเปงนะสักเลทินติฮีตัวน่าเฮติอาอินโดนาชัวมาได้ยังต่อคานเรียดรู้กันอีโตะอินโดนาชัวนัวแห่งอันรินเหลต์ที่อดีกเจียฟินฟิอาอันอีตากเจลวางินรำตำตักชวนจันปุยนะอันเป็ดเตอันติโตบโตลมันีปากีสถานลำทุทารงไอท่างปากีสถานฮีอินเดียเมลมาคุมลุนอันนี้ยะปากีสถานฟิร์ฟิอาโคเทนอินเดียมาปุยอันคอยตำโตเจียโปกันเสียงะปากีสถานรำฮีจีรีเวเล่มายาพรายมินิสเตอร์ทรัมป์ขัดมังเจ้าไทยโปอันอมมูมัลลาวันิกาปากีสถานพรายมินิสเตอร์ลุยอิมรันคันจูโทเลเนียอิสลามาบาดสิพิเชียลกอดินสเตทรูติปูรัวปุอันอิจงจางะกุมซอมตังตุราอัฟเฟมนัวนิลายนิคานอันอุปุยบูสระบีบีแนนไอรูกทุบวายะเทียมโลจันเตียร์นิเลอินกุมซอมปลีตางตัวระเซมนาเป็ดเบลเลอันนิตาอันนี้กุมสังนิสมนิปันยาพรายมินิสเตอร์อันนี้น่าตรังอ่ะ
ไปท่ากันอีกหนัวอิมรันขันฮีทุบไว้ตำทำตักเสียมสักอันนี้ตัวอ่ะมาใช้อิมรันขันชวนอันปุนรังรังเตหิพาอิน politics ละมะอันเบย์นักองขัดนี่อินอับปุทุงอันนี้ปากีสถานฮิอันกาลเล่ February นี่เรียที่อันอินทันปุยอันไหนโดนอ่ะอินทังตัวระอินบวชใช้เมฆกาละ Prime Minister ลุยฮีอันนี้โซนอินเทียมโลกจันทีรินเข้มนะฮิเปย์กันนี้อ่ะอับมาอินอิมรันขันฮีอินทันนาอดินขับอันนี้อ่ะอับปาร์ตี้ปากีสถานเตอริกอีอินซาฟ PTI ปออินทันนาในตัวระตานะอันแคมเปญขับสักอันเราในตัวบอกนี่กลุ่มโอกาสทางคานอิมรันขันฮิมันนี่อินระวัลปินเดียอาดิอาลาเจลาอาตังเมกะนี่ไลน์นี้อ่ะเข้มนะเปิดเบลอันนี้เลต้ากับวางอินอันอุปยบูชาบีบีปอเจลทุนในตู้ตะกุตะอันเป็นเลอันนี้อันนูปะเฮียนอิมรันขานันพรีมินิสเตอร์อันนี้อ่ะงะทิลเปกัดโดนเตจูอันมีมัลตาอ่ะงะกอลจุยเลอันเช่นจูชาลาปูอันนี้อ่ะทิลเปกัดโดนจีงอ่ะเฮียนซาอุดิอาระเบียครอนพรินซ์นับเป็ดจูเลอรี่เช็ดปูอัตเตล่าเฮทูบวยตัวสักขานักเฮสเตียสโซย่าเฮียนเทียมโลจังอินกุมซอมปลีตังตูระเข้มอันนี้บ้ากะก็ชวนอันรัมปอยซารูปีสลูกเลดิ้งอ่อนขัดเล่ปอยงา US ดอลลาร์มักจะด้วยลีเล่ปอยนี่จอยตัวเล่กุมซอมช่วง politics เคลไทยเราตัวรีนักเรมานีรีพอร์ตชวนขันเล่อนุปุยเฮียน Prime Minister Office อันหลวงลายเฮียนรัมรังรังหูตูเทนเฮนัดังอินทิลเป็ดจ่าเล่ปริยัดดงอินเฮงจิงอาสมงาเล่ปริยัดจูอันคอลจุยนี่อันคอลจุยดูอันอีปอยนสุรการะเทลุดพอดินอามันหูอันเป็ดนัวอันในเลนเทียนีมาเซอิมรันขันเตนูปะเฮียนสุรการะอันเทลุดมาสลวะอามันหูเนียอันสอยปอกอัตเลมลุตุกนีนันตาลังอันนี้ปากีสถานเฮียนอันหุนละตนง่ายโลกต้องเมกินถิ่นริมนะลุงออยโลกนั่นแหละเบสเซนัตเจจูอินเวลเชียตตันิเบอร์ไม่มุสลิมเมเจอริตี้รัมมีปุ๋ยมักตะด้วยจันทิสมลีเลปักขัดอมนัชวันอาจจะนัดรวมถุนนั้นซิวิเลียนพาร์ลเมนต์โหวตอันทักเลโดนะปากีสถานเฮียนพรีมินิสเตอร์อันทรัมป์มังจาวอันละอมง่ายเลยวะจุมีเปียละมะสิไปรู้เรื่องนั่นแหละดิกเตอร์สิปักขัดตันียะเรบรีนิริยาตาอินทันนันในโดนะมาเซสิไปเตอินรอดนั้นสักตักอาอมเมกที่สวยนี่ปากีสถานอินทันฮีสวยเซลอมลวินอันละอมง่ายฮาวโลบกะมาเซกุมินเฮียนอันนั้นจะจวบบีกังไงนี่เองอาจารย์เบอร์ปอกพรีมินิสเตอร์ฮุยประกาศจู่ลุงอินาคุ้มเมกนี่เองอาจู่เวทเฮียลวะประกาศดังจู่ปากีสถานลานเชียร์ชนะรัมดังอาอมเมกว่างอันนี้บอกเอ็งว่างินไงตูนอินทานาปอยหมดตากเอ็มปากีสถานจู่อินเดียเมลมาคุ้มลุนันนี่จู่บ้ากะอิรันเละตาลีบันทุนน์อัฟกานิสถานแดนรัมรีนี่เองยูเอสแดนอาอินคอมเงยเละอินเงยเละเลวแรงบ้ากะจีนาเนน่าอินเทียนชาอันนี้บอกะปากีสถานจูนิวเปียร์รัลทวมในรัมอันนี้บอกันเองตุนนายกุมะปากีสถานโพลิติชันเตจวนทุนในนั้นจังตัวระอินจูนันนั้นสัตว์กันในจามเชียพรีมินิสเตอร์ทันลินนุ่งเบอร์อิมรันขันข้ากุมสังหิสมนิปนิขานอันไปท่าโคลียสันสอการ์เปียงจุยตานิขาโคลียสันสอการ์จูนิกุมโอกาสท่าขานอันเอเล็กเต็ดcaretaker สรการินอัธากะมีกุมโนเวมบาร์ทากะอินทันชัดนั่นในหุ่นอันนี้ตัวตีโคตรไลน์นี้อินตัวน่าเอร์อินทันนั่นในอันนี้โดนตะตักตะกันนี่ปากีสถานีแต่ชวนสรการเงี้ยงเห็ดอันดูเบระอับิกตะกินตัวนายาอิรันเนระอินบักไก่นะอันไหนเตอันรัมซุ่มดินมุนเชลุตุกวางเตอินสรการเงี้ยงเห็ดในอันดูอันนี้มาเซอัลันดานะชวนชุดทีมมาสรการเงลเงตในชุดทิลโอลซัมอันดอนฮาวลาวทุงปากีสถานพรีมินิสเตอร์ตุ่มทุ่มนี่ต่อนวัดสรีฟชุดกุมสังนิสอมปริยัตอินทานาคารลุงอินตานาวางอินเล่ลอนดอนอพาร์ตเมนต์อันเอดานะไอรุกนันสัตตะกอมเตียปุอันยาวางอินอินทันอจูเรมติลาวอันยากุมรุกนัวลอนดอนลักซูรี่เฟต้าอัตอมบงนัวสรีฟชุดอเลตเลตโตะนวัดชารีฟอันปุนัตเตลกตาเทียมจันทีรินอมตาเวกันเอง
อาอูนาวนูจวนเอาหมลไลน์ PMLN ปาร์ตี้จูโลกไก่ฟัวยินกุมสังหิสมนิปัญญาอิมรันขันไปทัตัวนิบกตุนายลกทันิเลกะกุมสังหิสมนิปัลีอินทันมาลกินนวัดสรีฟจวนอิมรันขันและปากีสถานสิไปเตอินมูเทียมโลกนัวสิไปเตเนอรูกินอินเรมมาอันเซียมเตียปูนีอินอาตุมลีนานไพรม์มินิสเตอร์นิเลทเฮดินปุนาอดิ้งเลตานีมาเช่นวัดชาริฟจวนปากีสถานทิลติไทยเอ็มเอ็มสิไปเตจูอัชเชียงเลอะไพรม์มินิสเตอร์ทรัมป์ทุมมาเชลนาคุมสังหิสอมปทุมอินทรันนูโลกขานไปทากินออมาอัตรามนีนับปุคุมสังขจักวัดสมกัวปักวัวขานสิไปเตนอันไปทัตโตบกคุมสมสรีเลปักขัตอุปาคริกตัตรังอาโพลิติเซียนาลูดอิมรันคานีโรกุมอินอินทานะอจุเทยดอนละวะอาชันจูลุงอินนาตานวางดีอินอามาทบดูตะจวนอิมรันขันทุบวยจู politics อินเพียรูกนาตีอินอันซอยะอิมรันขานันทุเนนะอาจันเทยนาเบิร์ตียาอันซอยจูสิไปเตนะอันทบวางเตียซอยันียะกุมสร้างนิสอมปริยัตอินทานะขานโอปโปซิชันตะจวนอิมรันขันจูอาร์มิจิฟเตทบรอนตีอินอปุอะกุมสร้างนิสอมปริยัตขานอิมรันขานะปาร์ตีปากีสถานเทริกอีอินซาฟพีทีไอจูดังลำนั้นเสียมตัวพรรคที่สอยนี้อินดินาสติกโพลิติกส์ที่ตัวปะไอรูปนั้นไว้บอกเลยจูดิเชียรีรีฟอร์มะทลายแต่ตานานาทาวเด็ดเสียมะเอคโนมีเสียมถัดตัวร่างไงนะอาเลียนเล่มาเซอิมรันขันรัวเรลนั้นไว้อะปากีสถานเอคโนมีอัตลบุยวางอินคอสออฟลิฟวิ่งอาสางะโพลิติกส์ละมะอาเมลมาตั้มตักลงอินาคงอินมีเดียจะเล่นนะดันเจปอมินฮิวแมนไรท์บอชิอตนั่นแหละจอร์นัลลิสต์แต่ละก็เล่นเล่นนะอันนั้นจะจบเลยอ่ะอิมรันขันจูปากีสถานีตาลีบันเตนนะอินเรมนั้นเสียมาวางอินใช้เซลล์โลเล่บอกะจูบากะอัฟกานิสถานะตาลีบันเราเร็วนะจูอปมปุยบอกันนี่อิมรันขันทบตูเตนอันเราสันนัสต์เอมาวางอินคันดิเดตปอนิเซอัตลิงโจลวังตีอินแทนขัดจวนนั้นสวยมาเสกลับพอลเตนะจันวารีช่างนิสมนิปัลียาพอลอันลากอันติชัวชวนปากีสถานะ politician ลาร์เบิร์จูอิมรันขันลันิทาวินชารีฟชวนอันไหนเลทุงฮาร์สัตนอมตาจูพีทีไอเตจูเรกินอันอมทุงะแคมเปญตักตัวพอยน์อันลีดเดอร์ล็อกจวลเตจูลุงอินะอันคงเดือดเฟกะอันคันดิเดตเตปอินดิเพนเดนะอันดินอันไอเฟกบกะอันพาร์ติซิมบอลคริกเก็ตเบ็ดปอกมันพัลสักเลวอันนี้บอกคุมสมทุมปังอะไรก็อุปาบุตรจัดดารีปากีสถานพีพูลพาร์ตี้ PPP แชร์แมนอมบอกะอินทันนุ่งเบรคคานปฐุมนะอันนี้ปุยทงออกซฟอร์ดจิร์ชวกไพรม์มินิสเตอร์ลุยเบนจิร์บุตรคุมสังนิปัสเซียติลุมตากเล่ประธานลุยอาซีฟาลีจัดดารีฟปาอิมรันขันฮีอาสอร์คาร์ไปทักอันนี้นัวโคลิอาสอนสอร์คาร์อาคาร์ฟอร์เรนมินิสเตอร์นี่ตัวนี้ทันตัวเอร์อันพาร์ติชวนมานิเฟสต์ต่อรัฐตักเซียมินหลอกอะไรตัดที่ปุ่นเตะมีหัวซาเตลก้าเท็กซ์ตัมจอกลาก้าเอคโนมีทรัจอกเซียมเตะอันจูอาร์เมก้ามาเซ่แห่งอันมานิเฟสต์ต่อเตฮีอันจักปุยโจดอนจวงลูกฟังไอ้นี่อินมาเซ่สอร์คาร์เซียมนัตัวระกิงเมเกอร์อันนี้ตีเทยดีอันนี้ทุ่งอันนี้ปากีสถานฮิกันสวยตัวอังคารรัมบวยเวตักไม่ยันียะไพรม์มินิสเตอร์ทรัมป์ขัดเจ้าเทย์ปอกอันอมลวะอินไคลุ่มติดเตเจลาอินดาติดเตฮีอันอวอร์เอ็มเอ็มมายะอันโพลิติกซีอัจฉริเวเฮมายะตูนอินทานาปอกฮิอันบวยนัลยันตักอัจฉวกเล่ลวังติปอกสวยเทยอันนี้ลวะนี้